హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేను మీ స్వప్న. ఈరోజు ఒక యూస్ఫుల్ టిప్ తోటి మీ దగ్గరికి వచ్చానండి. యాక్చువల్గా ఈ నార్మల్ టైంలో కోల్డ్, కాఫ్, ఫీవరు, బ్రీత్ ఇష్యూస్ ఏదొచ్చినా అంత టెన్షన్ పడే వాళ్ళం కాదు. బట్ ఇది కరోనా టైంలో ఈవెన్ తుమ్మినా సరే, దగ్గినా సరే చాలా టెన్షన్ పడుతున్నాము. ఒక రకంగా అయితే భయం వేస్తుంది కదా. యాక్చువల్గా నేచర్ క్యూర్ మెడిసిన్ ఒకటైతే నేను చెప్తానండి. సీరియస్లీ వెరీ యూస్ఫుల్ వీడియో. నేను యాక్చువల్గా చెప్తాను కదా, ఏ ఇష్యూస్ వచ్చినా సరే నేచర్ క్యూర్ మెడిసిన్ యూస్ చేస్తాను, న్యాచురల్గా తగ్గించుకోవడానికి ట్రై చేస్తాను, లేదా డైట్ తోటి తగ్గించుకోవడానికి ట్రై చేస్తానని మీతో షేర్ చేసుకుంటాను కదా. ఇప్పుడు కోల్డ్ వచ్చినా, కాఫ్ వచ్చినా సరే మా నేచర్ క్యూర్ డాక్టర్ మాత్రం నాకు యూకలిప్టస్ ఆయిల్ సజెస్ట్ చేశారండి. ఫస్ట్లో నేను యూకలిప్టస్ ఆయిల్ తెచ్చుకున్నాను, 1 year బ్యాక్ తెచ్చుకున్నాను. ఎప్పుడైనా సరే కోల్డ్ అనిపించినా, కాఫ్ అనిపించినా, ఈవెన్ వెట్ కాఫ్ ఉన్నా సరే యూకలిప్టస్ ఆయిల్ బాగా వర్క్ అయ్యిందండి. అది ఎలా వర్క్ అయ్యిందో, ఎలా యూస్ చేయొచ్చో నేను మీకు ఇప్పుడు చెప్తాను. యూకలిప్టస్ ఆయిల్ ఇప్పుడు అందరి ఇంట్లోనూ స్ట్రీమ్ మిషన్స్ ఉంటున్నాయి కదా. సో స్ట్రీమ్ మిషన్లో వాటర్ వేసుకొని అందులో 2 drops యూకలిప్టస్ ఆయిల్ వేసి స్ట్రీమ్ తీసుకుంటే 10 minutesలో ఫేస్లో రిఫ్రెష్మెంట్ అనేది వస్తుంది. చాలా ప్రశాంతంగా ఉంటుంది. ముక్కు బ్లాక్ అయినా సరే, ఈ బ్రీత్ ఇష్యూస్ ఏమైనా ఉన్నా సరే న్యాచురల్గా చాలా రిలీఫ్ అనేది ఉంటుంది, బెటర్గా ఉంటుంది. నేను లైవ్గా ఎక్స్పీరియన్స్ చేశాను. కోల్డ్ ఉన్నప్పుడైనా సరే నాప్కిన్ మీద 2 drops యూకలిప్టస్ ఆయిల్ వేసుకొని దాన్ని అలా స్మెల్ చేస్తుంటే కూడా ఒక రిఫ్రెష్మెంట్ వస్తుంది. నోస్ బ్లాక్ అయినా సరే ఇమ్మీడియట్ రిలీఫ్ అనేది ఉంటుంది. చాలా బాగా రిలీఫ్ ఉంటుంది. నేను ఇది నిన్న యూస్ చేసి ఈరోజు వీడియో చెప్పట్లేదండి. 1 year నుంచి చూస్తున్నాను. చాలా బెటర్ రిజల్ట్స్ ఉన్నాయి. సో నాకు మీతో షేర్ చేసుకోవాలనిపించి చెప్తున్నాను. ఈవెన్ బాడీ పెయిన్స్ ఉన్నా సరే, మీకు ఎక్కడ పెయిన్ అనిపించినా సరే, కోకోనట్ ఆయిల్ ఉంటుంది కదా, కొబ్బరి నూనెలో 2 drops యూకలిప్టస్ ఆయిల్ వేసి మీకు ఎక్కడ పెయిన్ ఉంటే అక్కడ మర్దన చేసుకొని హాట్ ప్యాక్ పెట్టుకోండి. ఇమ్మీడియట్ రిలీఫ్ అనేది అయితే ఖచ్చితంగా ఉంటుంది. ఈవెన్ చాలా బాగా యూజ్ అవుతుంది. ఇది నా ఓన్ మెడికేషన్ కాదు, మా నేచర్ క్యూర్ డాక్టర్ చెప్తే నేను యూస్ చేస్తే నాకు రిలీఫ్ అనిపించి చాలా బాగా యూజ్ అనిపిస్తే నేను మీతో షేర్ చేసుకుంటున్నాను. మీకు కూడా ఏదైనా కోల్డ్ వచ్చినా, కాఫ్ వచ్చినా ఇమీడియట్గా టెన్షన్ పడకండి. ఫస్ట్ ఆఫ్ ఆల్ న్యాచురల్గా తగ్గుతుందేమో అని ట్రై చేయండి ఒకసారి. ఎందుకంటే ప్రతిదీ వైరస్ అనుకోవడం అంటే అలర్ట్గా ఉండాలి, ఉండొద్దని నేను చెప్పను. కాకపోతే ఇమీడియట్ ప్రికాషనరీ కూడా ముఖ్యమే. ఇది మాత్రం నాకు డాక్టర్ సజెస్ట్ చేశారు. మీకు కూడా నేచర్ క్యూర్ మెడిసిన్ యూస్ చేయాలి, న్యాచురల్గా తగ్గించుకోవాలి అనుకుంటే మాత్రం ఒకసారి అయితే మీ ఫ్యామిలీ డాక్టర్ని కన్సల్ట్ అయినాకైనా సరే వాళ్ళు సజెస్ట్ చేస్తే ఈ ఆయిల్ యూస్ చేయండి. చాలా బాగా యూజ్ అవుతుంది. సో ఇలాంటి యూస్ఫుల్ ఇన్ఫర్మేషన్ మీతో ఇంకా నేను షేర్ చేసుకోవాలనుకుంటున్నాను. మీకు కూడా నా వీడియోస్ నచ్చినట్టయితే ఇలాంటి యూస్ఫుల్ ఇన్ఫర్మేషన్స్ ఇంకా నేను అప్లోడ్ చేయాలని మీకు అనిపిస్తే నా వీడియోస్ని చూడండి, లైక్ చేయండి, షేర్ చేయండి. ఫస్ట్ ఆఫ్ ఆల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియోస్. థ్యాంక్ యూ.